ఒక్క నిమిషంలో మీ జీవితం తలకిందులైపోవచ్చు. బ్రెయిన్ స్ట్రోక్ మీ వారికి ఉందో లేదో తెలుసుకోవటానికి ఈ 4 లక్షణాలు ఉంటే వెంటనే గుర్తించండి. క్షణమైన ఆలస్యం చేయకుండా హాస్పిటల్కి తీసుకురండి. నేను నల్లబోతు శరత్ చంద్ర కుమార్, చంద్ర హాస్పిటల్స్, సీనియర్ న్యూరాలజిస్ట్ ఇన్ గుంటూరు. ఈ బ్రెయిన్ స్ట్రోక్ అనేది ఈ మధ్య సర్వసాధారణం అయిపోయింది. మొహంలో వచ్చేసి మూతి వంకర కనిపిస్తూ ఉంటుందన్నమాట. అలాగే ఒకవైపు చెయ్యి కాలు వీక్గా ఉండటం, పడిపోవటం, అలాగే మాట తడబడినట్లు ఉండటం, మాట కంప్లీట్గా ఆగిపోవటం. ఇంకా 4వ లక్షణం వచ్చేసి ఒకవైపు చూపు మందగించటం. ఈ 4 లక్షణాలు ఉంటే యూజువల్గా బ్రెయిన్ స్ట్రోక్ కింద తీసుకోవాలి. అట్లాగే ఇంకా కొన్ని లక్షణాలు ఉంటాయి మనకి. ఒకవైపు కాలు చెయ్యి స్పర్శ లేకుండా ఉండటం, అలాగే సడన్ గా కన్ఫ్యూజన్ వచ్చేస్తుంది. చాలా మంది కన్ఫ్యూజ్ అవుతారు బ్రెయిన్ స్ట్రోక్ ఉందా లేదా అనేది. యూజువల్గా సడన్ గా వచ్చే లక్షణం బ్రెయిన్ స్ట్రోక్ కిందే వస్తుంది. ఈ 4-5 లక్షణాలని గుర్తించుకొని సరైన టైంలో గోల్డెన్ అవర్ టైం పీరియడ్లో హాస్పిటల్కి తీసుకెళ్ళగలిగితే వాళ్ళకి సరైన వైద్యం వెంటనే చేయించవచ్చు.